เกศมณี เกศมณีจ๋า แม่ พี่เองมีความสุขที่สุดเลย ที่ได้เกศมณีสุดที่รักของฟ้าลั่นมาเป็นลูกเป็นเมีย วันนี้รู้สึกว่าพี่เองจะขอกอดเกศมณีนี่ เอา เป็นครั้ง ไอ้ฟ้าลั่น เบิ่งคักๆ นี่มันแม่นไผนี่ฮะ อ้าว แม่นละเมอเพ้อฝันถึงไผมาเว้าอยู่ผู้เดียว ฟ้าสะท้าน ใสล่ะ อ้าว เกศมณีไปใสนี่ ฮะ ฮะ อ้าว เมื่อกี้มันก็นอนอยู่ตรงนี้นะเมื่อกี้ อ้ายถืกต้มแล้ว ฮะ อ้ายถืกเกศมณีมันต้มเอาแล้ว อ้าว เป็นเกศมณีไปเข้าห้องน้ำบ่เนี่ยฮะ บ่นะ จ๊ะ เมื่อกี้จะนอนอยู่ตรงไหนนะ พี่บ่บอกอ่ะ มันหนีไปแล้ว มันหนีไปแล้ว ผมนอนบ่หลับ ผมฝันเมื่อคืน เมื่อคืนนี่ มึงฝันว่าจังไร ฝันว่าเจ้านายนี่สร้างความรัก สร้างความทะนุถนอม ออดซ้อนออดซอกับเกศมณีอย่างมีความสุขครับ สงสัยเพลียมั้ง อ้ายฟ้าลั่นนี่ เคลิ้มไปนำความหวาน ความออซอของมัน จนมันได้หนีไป อ้ายนี่ตายใจหลงเคลิ้มหลับไป มันก็เลยหนีไป เข้าใจบ่อ้ายฟ้าลั่น มันทำแผนแบบนี้ มันทำแผนว่าจะมีความรักต่อไอ้ฟ้าลั่น เมื่ออันนี้จังฮู้ เวลามันตกลงปลงใจ ว่าจะมานอนสู่กับฟ้าลั่น ไอ้ฟ้าลั่นยังข้านี่ตายหมกตายใจ มันก็ถือโอกาสเกลี้ยกล่อมเพลงหวานๆ แล้วก็ออกจากบ้านไป โอ้โห แสดงว่ามันวางแผนครอบครัว อ๋อ อีเกศมณี มึงคิดหรือว่ามึงจะหนีจากเงื้อมมือของไอ้ฟ้าลั่นนี้ไปได้ ในเขตละแวกนี้ เป็นถิ่นของข้าฟ้าลั่นคนเดียว บ่มีมนุษย์คนใดที่จะล่วงสายตาของฟ้าลั่นไปได้ มึงคิดหรือว่ามึงจะมีความสุข ถ้าหากกูติดตามพ้อมึงแล้วก็ กูจะบ่ขอมึงมาเป็นเมียต่อไป กูจะขยี้ ขยี้ ขยำ ขยุ้ม ให้มึงนี่แหลกลาญคามือของกูเลย เอาเลย ติดตามมันไป ขยำ ขยำ เอาดูกมันมา แลกให้ขี้เกียจ เมื่อบัดนี้ยามลมมาผ่านต้อง เดือน 12 สิพ้นผ่าน เมืองอีสานทุกหมู่บ้าน สิเตรียมผ้าระคมหนาว ลมมาต้นมะพร้าวไปแกงอยู่น้อยในแล้ว เบิดแต่ลมบ่มีอ้าย น้ำหมอกห้วยดอกคำย่อย หนาวนี่มีหลายน้อยเสมอกัดคุณค่า โทษของหนาวกะเลิศซาดสิหลายร้อยนับคณะ สอขอสอดพี่น้องพ่อกับแม่ทั้งแดด ทั้งแฟนๆ พ่อลำสิกำมาเคยย่อง ทั้งหมู่หลานและน้องสาวขน้องน้องเกิดใหม่คำเอิญ ทั้งผู้น้อยทั้งผู้ใหญ่ ทั้งผู้ไกลผู้ใกล้สิไทยบ้านบกหมู่เฮา นี่ละนักเอาเมื่อเจ้าพ่อแม่ดอกทั้งหลายนี่แล้ว อุกหัวใจพ่อตายหลอดบ่เห็นทั้งเจ้า แม่นี่ไปทางกลาง โอแดนใดบ่ฮู้เรื่อง ใหญ่ก็ไม่ใหญ่ตัวเฮาไว้แน่เลย พ่อคำเอ้ย พ่อก็บ่ฮู้เรื่อง จักไปแท้หลอดบ่ได้ นำ ตั้งแต่ว่ามาอยู่กับ ตั้งแต่ว่ามาอยู่กับเฒ่าตาเฒ่ายาย รู้สึกว่าตัวเฮาไปคู่มื้อ คู่มื้อ อันแม่นจ่มหยังล่ะนาง อุ้ย เอาเด็กน้อยมา ข้อยแล้วว่าแม่นสิเอามาดี ว่าสิให้มันมาตักน้ำตักท่าให้กินยามเฒ่ายามแก่ มันละบ่เป็นจังว่า มันมาเปลืองข้าวสุกข้าวสารตั๊ว บ่ได้ บ่ได้ ข้อยสิเลี้ยงมันไว้นี่บ่ได้ มันมาแย่งอยู่แย่งกินหาหัวเผือกหัวมันมาอันใดมันก็มากินนำข้อย มื้อนี้ข้อยสิเอาจังซี้ ข้อยสิพามันไปขายในเมืองโกสุนทิราช เมืองโกสุนทิราชเพิ่นประกาศหาคนงานว่าซั่นว่า ใหญ่บ่ใหญ่ก็ซ่างหัวมันเถาะ น้อยๆ นี่ว่าแต่ข้อยขายได้เงินเท่าใดข้อยก็สิเอา ข้อยสิเอามันเข้าไปขายในเมือง สิไปล่อมันซะก่อน สิบอกความจริงมันว่าข้อยตั๋วมันมา พ่อแม่มันบ่ได้อยู่นี่ ยาย แม่นหยังอีหล่ะ คือว่าอีพ่อก็อีนี่คือบ่มี เออ ที่แรกนั่นแม่ว่าพ่อกับแม่สูนั่นอยู่นี่ แต่แท้บ่แม่นดอก กูตั๋วสูมาตั๊ว ตั๋ว เออ สูมันอยากโง่นี่แหล้ว ตั๋วซั่นบ่ ตั๋ว กูว่ามึงสิเอามึงมาตักน้ำให้กูกิน มีหยังคือตั๋วเด็กน้อยบ้านนี่ เอามามื้อใดล่ะ มันบ่เป็นจังว่า มันมานอนฮ้องนอนไห้หาแต่พ่อแต่แม่ มื้อนี้ พ่อ ยายสิพาเข้าไปในเมือง เขาไปใส่อีกบาด พุ้นน่ะ ให้ไปอยู่นำพญาโกศลธิราช เพิ่นอยากได้คนใช้ โอ้ย เอาใช้จั่งใด๋หน่อยๆ หนึ่ง น้อยๆ ก็ใช้โลด มีตีนมีมือละตั๊ว คือสิเอามาเฮ็ดหยังตีนมือสู อีพ่อกับอีแม่บ่ใช้พวกหนูจักเทื่อเด้ บ่ใช้ก็ซ่างพ่อแม่สูแหละ พ่อแม่สูมันโง่ กูบ่แม่นพ่อแม่สู มา มาเร็วๆ คันบ่มาแล้วมึงตายเลย สิบอกให้เนาะ มา สิพาไป ไปอยู่บ่ เด็กน้อย แม่ใหญ่นี่ตะกี้เว้าดีว่าซั่น มื้อนี้ละเว้าฮ้ายๆ ซั่น ตะกี้ละเว้าดี เอามาอยู่นำทีแรก ตักน้ำให้กินก็ได้อยู่ นี่ล่ะเนาะเพิ่นว่าพี่น้องเอ๋ย เพิ่นว่ากำเขาเกี่ยวเลี้ยวก็ใส่เนาะสังขารเนาะพี่น้อง ทรมานเหลือเกิน สิบ่าว่าบุญน้อย เกิดมาจนเฮาต่ำต้อย เสียแฮงคอยอยากเห็นปอง โอ้ย เอ้ยนำ โอ้ย จักว่าไปอยู่กลางทางบุญเล่นบ่อนใด สาคอนเอ๋ย มีแต่ฮ้องและไห้ น้ำตาหลั่งโอ้ลินไหล ไห้จนเบิดน้ำตาแล้วล่ะ ไห้ซุมื้อซุมื้อเลยก็ได้ คำเอ๋ยคำ แม่ผมเอ๋ย สั่งมาเป็นแนวใด รถบ่มีความ สิ้นสตาของพี่ กับนั่งคานน้ำตาหลั่ง ไอ้ผู้ใหญ่อย่าพาเขาไห้ เด้อล่ะ แต่ละครั้ง น้ำตาย้อยหลดยาวลง เบิ่งพุ้น แม่ใหญ่ละอ่อนด่าอยู่พุ้น ฟ้าวๆ ลาวไป ลาวว่าลาวสิมาฆ่า คันบ่ไปง่าย ทั้งหลายเอ้ย จั่งใดก็อดเอาเนาะ จ้ะ อดสายเยือน ยังสิได้ตอนค่ำเพิ่นว่า ไป เฮามาเดินทาง โอ้ยเนาะนาง ว่ามาเฮาคือจั่งเมาไปเรื่อย บ่มีวันมันแก่น คือแสนอยู่ป่ามันมาเว้าบ่ตรง มันละคงคือดังบ่เกียน มันละคงคือดังของเก็ดชี้ คนบ่เกียนกะดังเก็ดหลอก พอใจแล้วหรือยังน้องพี่ จะมีจักอ้ายโอกาสให้เจ้ามอง รักถูกต้องน้ำตาหลั่งรินไหล รักถูกต้องน้ำตาหลั่งรินไหล จักไผเป็นคนทำก็กำเนาะน้อง มาอยู่น้อง แม่สีบัวทอง ของอ้ายคนเก่าเฮาก็เคยได้เว้า โอ้ยคำเว้าต่อกัน ความฝันเอาของเธอคนดี ความฝันของเธอคนดี ไปหลงรักที่มีทองกลับมา เธอจะหาไปค้าผู้ชาย เธอจะหาไปค้าผู้ชาย ไปหลงงมงายในพายรักเศรษฐี คนดีบ้านนาอย่างพี่ คนดีบ้านนาอย่างพี่ ไม่เห็นความดีพี่บ้างเลยนะ เขาหลอกน้ำตาเคียงคอ เขาหลอกน้ำตาเคียงคอ มาสมแต่น้องให้เขาหลอกตัว มาสมแต่น้องให้เขาหลอกตัว เหมาะมาสวยดอกมาเด้อน้อง อุ้มบุญของเฮาแต่กี้ก็เคยสั่งของปอง ลูกอยู่ท้องที่เป็นพ่อมันเอง ลูกอยู่ท้องที่เป็นพ่อมันเอง อยากเก่งคนท่าเสียน้ำตาซะน้อง ถ้าก็ลองเลิกสากับพวงเสียนั่งสกสามาสาวกลุ่มพวงเมอ รักเธอพี่ก็รักจริงใจ รักเธอพี่ก็รักจริงใจ ไม่มีหญิงใดโดนใจให้ลืม พี่รักหัวใจดูดดื่ม พี่รักหัวใจดูดดื่ม พี่อยากจะลืมแต่ก็ลืมไม่ลง ยามรักกันก็มีฉันคู่เธอ ไม่เคยเจอคำพูดเสียดหัวใจ รักกันมาไม่นานมันก็เปลี่ยนไป มีคนใหม่ทักทายให้ฉันซบเซา สองเราก่อนนี้ยังเข้าใจกัน จะช่วยฝ่าฟัน ฝ่าพงแม่นี่ดงน้ำ ก่อนนี้ไม่ถึงปียังชมฉันงาม บัดนี้มองข้ามมือที่ตามเข้ามาเสิร์ฟ แห้งเท่าที่ของมันเคยมี เดี๋ยวนี้ก็นายลืมไว้แต่อายคำเบาแต่หลัง เดี๋ยวตั้งอนาคตสดใส ตั้งใจจะเปลี่ยนมาไว้เอาหาย ให้คนเมามาเอาใจเศร้าคำ ลืมคำหมดจนมาเป็นหายใจลาย เสียดายรักแท้ให้แก่ตัวเธอ แต่พอได้เจอกินไม่ ไม่เคยมาเลี้ยว รักคนไม่บุญให้เธอเชียว รักเก่าไม่เลี้ยว เดี๋ยวนี้มีใหม่ หัวใจแสนดำ ยังจำได้ไหมพูดไว้เมื่อวาน ใครสาบานจะครองรักมันถึงวันดินกลืน จะอยู่เคียงฉันจะครองรักมันทุกวันและคืน หน้าร้อนหน้าฝนกันฝืนจะไม่เป็นลื่นน้องนี้ยังจำ คำเคยเบามันเป็นเอาไปนำน้องทุกบอน ถึงยามนอนก็ยังคิดว่าอายพาน้องเที่ยวงาน คำที่ตายังกองอยู่ในหู หน้าอดอุบัติมีเป็นความผู้ใหม่มาแทนน้อง น้องน้ำสนน้ำข้นมาเขาเป็นหยังน้อ จุดเจ้าพวงเขาเย้ยใส่นาง หนทาง จะคืนดีกัน ให้พี่สุขสันต์ แม้ฉันจะเป็นผู้แพ้ ที่ผ่านมานั้นช่างมันฉันก็ไม่แคร์ ไม่นานต้องลืมเธอแน่ อยากกลับมาแลคนเก่าเช่นกัน ลืมพันกำพันเข้าที ลืมวันนี้กำพันเข้าที แต่วันทันทีบ่มีลืมลาย ความหมายอ้ายลืมน้องแล้ว ความหมายอ้ายลืมน้องแล้ว มันไปแล้ว พี่บ่หันซ้อน อนาคตงามมีหน้าซ้อน อนาคตงามมีหน้า วาสนาน้องสละจุดจูวาสนาน้องสั่นจุดจูเหมือนเข่งปลาทูข้างคืนแท้ๆ ผู้บ่าวบ่แลก็ตามเจ้า ตามเจ้า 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 ก็ตามเจ้า นับตั้งแต่ได้พี่ชัยเชษฐามาเป็นลูกเป็นผัว โอ้ย จะแม่นดีหลาย พ่อนั่นนา ทีแรกก็ทำท่าดุ เว้าซื่อๆ ดอก แฮงอยากให้ลูกสาวเอาผัว พ่อก็พร้อมอกพร้อมใจ โอ้ย จะแม่นดีหลาย มาได้พี่ชัยเชษฐา เป็นจั่งใดน้องหล่า เอาลูกเอาผัวดีบ่ โอ้ย ก็ดีสั่นตั๋ว คันบ่เคยเอาก็ นี่ คันฮู้ว่าดีจั่งซี้แล้วคือสิเอาแต่โดนพุ้นติ สไตล์จากของเลยค่ะนะ แน่ เอาจั่งซี้ ถ้าว่ามันดีเนี่ย ฮะ ลูกละอองดาว ฮะ พ่อ แหม เข้าใหม่ปลามันนี่ ได้ผัวแล้วยิ้มแย้มแจ่มใสแท้เนาะ นางเลยถามน้องว่าเป็นจั่งใด ฮะ เอาผัวดีบ่ มันดีบ่ล่ะ เอาผัว พ่อ มีหลายๆ อย่าง ด้านตี้ลูกหล่า ผัวก็เอาใจเด้พ่อ ฮะ ฮะ เอาใจสารพัดอย่าง เอาใจสารพัดอย่าง ค่ะ โอ้ นั่นต้องการแนวใด มันเป็นตาได้หลานให้พ่ออุ้มแนวบ่ล่ะลูกหล่า ต้องได้แน่พ่อ เออ อ่ะ ฟ้าวเฮ็ดเขาซะลูก ฟ้าวเอาหลานมาอุ้มนะพ่อนะ เออ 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 นั่งก็ เฮ้ย พ่อ มึงอย่ามาเป็นก้างขวางคอเขา ให้เขาเว้ากันเอง มึงบ่ทันได้เฮ็ด มึงบ่ทันได้พ้อ เดี๋ยวพ่อสิหาให้ จักหน่อยก็จะหาเลี้ยงหลานเด้อ เออ จ้า บ่ยากดอก จ้า จ้า อ่ะ พ่อ เอา เดี๋ยวพ่อสิเข้าไปพักผ่อน ค่ะ เฮ้ย อีนาง มึงฟ้าวเข้าไปลบตัวเด้อ จ้า เดี๋ยวผัวเขามานี่ มา มา มันสิเป็นก้างขวางคอเขาเด้ ไวๆ อย่าย่างช้าหลาย ตกบ้องหูเอาเด้ ย่างช้าช้า ย่างกับเด็กน้อย จั่งว่าข่อยเกลียด จั่งว่าข่อยอุ้ม จั่งแม่นมันยาก เอาลูกเขามาเลี้ยง เอาเมียเขามาอม มันยากแท้ๆ ตั๋ว ไสล่ะ มันอยู่ไสแล้ว โอ้ย ย่างแล้วเนี่ย มันก็ตกบ้องหูซะดอกเว้ย มานี่ มานี่ อันนี้ฮอดเมืองโกศลธิราชแล้ว แม่สิบอกเด้อ บาดนี้เด้อ เปลี่ยนชื่อ เปลี่ยนนามสกุล เปลี่ยนต้องเปลี่ยน บ่เปลี่ยนบ่ได้ แล้วก็ว่าพวกเจ้าสองคนนี่เป็นลูกแม่ เข้าใจบ่ ชื่อว่าบักป๋องกับอีแป๋ง คันเพิ่นถามแล้วให้ว่าเป็นลูกแม่ ออกมาจากท้องแม่ เออ นั่งอยู่นี่ เดี๋ยวแม่ไปสัมภาษณ์เพิ่นก่อน เสียงไผน้อ เว้าอีหยังกันอยู่ข้างนอก มีธุระธุรังอีหยังก็มาเว้าทางในพี้เด้อ อัน มีผู้อยู่อยู่บ่คะ มีอยู่ค่ะ เปิดประตูให้อีสันแน่ค่ะ เอา ประตูบ่ทันเปิด ซะมาเข้ามาแล้ว เอ้า บ่ทันได้เปิดบ่สัน บ่ทันได้เปิด อ้าว ข้าน้อยออกไป เจ้ามาเปิดให้ใหม่เด้อ โอ้ย หากินมึงเอ้ย แล้วว่าแม่นเปิดข้าน้อยโลด ย่างโผโวโผโวเข้าไป โอ้ย เปิดให้ใหม่แน่ข้าน้อย เอ๊ะ เข้ามาได้ เชิญเข้ามา ได้ เข้าไปแล้วบ่ ค่ะ อันบ่มีหมาตั๊ว ห่วย บ่มีดอก หมาฝรั่งก็บ่มี เออ คันซั้นข้าน้อยนั่งนี่เนาะ ค่ะ บ่เป็นหยังดอก อัน ลืม ข้าน้อยมีธุระตั๊ว อุ้ย ยาย เออ ไปจังใด๋มาจังใด๋ โอ้ย โอ้ย หากินมึงมาเห่าหลายโถเว้ย ห่วย แต่กูย่างมากก็เมื่อยไปแฮง ข่อยแฮงย้านเด้ หาข่อย โอ้ย มันบ่กัดดอก มันเห่าเล่นซื่อๆ อันโรคหมาบ่ข่อยย้าน อันเนี้ยแม่ ผู้คือจังซี่ตั๊ว ข้าน้อยมีลูกสองคนเลี้ยงบ่ไหว มีลูก มันเฒ่าแล้วมันเบิดแฮง โอ้ย โอ้ย อย่าฟ้าวยาย คือจังยายมาเดือนก่อนนี่ คือบ่ได้ว่ามีลูกมีเต้า เอ้า จังใด๋ก็สิได้ลูกเต้าไวว่าแท้ อันตอนนั้นตั๋วซื่อๆ ตั๊ว อันนี้ตั้งแต่โดนแล้ว ลูกสองคนน่ะ บ่ เออ ใหญ่ปานใด 2-3 เดือนบ่ นี่ใหญ่ 2-3 เดือนจังใด๋ 7 ปีแล้ว บักหนึ่ง 8 ปี อีหนึ่ง 7 ปี ยายสิเอามาให้หยัง อันจังซี่ มันบ่มีข้าวสิเลี้ยงมัน เงินก็บ่มี ผู้ข้าเลยว่าสิเอามาให้ยาแม่ สิขอเงินจัก 20 ตำลึงแน่สันดอก ลูกสองคนนี่ เอาผู้ละ 10 ตำลึงก็พอดอกยาแม่ แสดงว่าสิเอาลูกมาขาย เออ ลูกผู้ข้าอีหลีเด้ บ่เป็นตั๋วเด้ ข้าน้อย อุ้ย ตายห่า แม่นบ่น้องยาย โอ้ย คือเว้าเป็นในๆ เนาะ มาเทื่อก่อนนี่ คือจังบ่เห็นว่ามีลูกมีเต้า เคยมาเป็น มี มี ข้าน้อยบ่ตั๋วดอกยาแม่ บ่ บ่ได้ตั๋ว แม่นอีหลี เอ๊ะ เรื่องนี้นั่น ลูกเป็นตาฮักตาฮักได้ เดี๋ยวข้าน้อยสิไปเอาไว้เบิ่งได้ยาแม่เด้อ เอามา เบิ่ง แสงอุทัยไขอ้ายามราตรีสิพ่นผ่าน จักรวาลแสกสิวเป็นสีอ้ำอังทะเล มึงอย่าลืมเด้อ มึงเอาเป็นลูกแม่เด้ อาทิตย์ ต้องเครื่องเอเชียเที่ยวดอกโคจร มา อัศดง มา ทรงรถ มา พิษพยนต์พยองเต้น มา มาพี่ แสงตะเวนแดงโลเห็นกุโตง่อยไม้ อย่าลืม กระไดลิงตบปีก ก้อนเมฆหลีกรถมาเวลาพายเป็นพยอง ดาวเอ้ยดาว ยามอ้ายลุกจากห้องฟังเสียงจาเมียเอิ้นใส่ มีธุระหลบในใจ เจ้าจังรีบกันปังปัง เอ้ย ขันจ้าเอา นี่ล่ะ พ่อแม่สิเอามาไว้นำเพิ่น เอิ้นใส่ชายให้เด้อครับ นี่ เพิ่นเป็นจังซี่ซื่อๆ โอ้ย อ๋อ โอ้ย จำคำแม่ไว้ดีๆเด้อ ซื่อบักป๋อง ซื่ออีแป๋งเป็นลูกแม่เด้อ พี่ มีอันใดแต่เช้า อันนี้ยาย ยายเคยมาหาดาวเป็นประจำ แล้วว่าแล้วสิเอาลูกมาขาย ลูก ผู้นี้มาขาย มันคือพ่อเฮาแท้น้องล่ะ แต่ว่าเมียก็บ่ทันได้ตกลงใจว่าจั่งใดกับลาว ก็เลยเอิ้นพี่ออกมาถามเบิ่ง แม่นอยู่เด้ พี่สิเอาบ่ แล้วแต่ตามใจ หรือมันคือกัน จริงๆแล้วดาวก็อยากได้อยู่ดอก ได้มาเป็นคนใช้ในบ้าน จะสิเว้าไปทั่ว เพิ่นสิจับ เด็กๆน้อยอย่าไปเว้า ยาย เพิ่นก็เอา โดยค่ะเนี่ย นี่เด้แฟนดาว นี่บ่ สักพัก โอ้ย หวัดดีค่ะ เนี่ยพอ หวัดดีค่ะ ใส่ก่ออันลูก เอ้า นี่แม่เหลียวเบิ่งผู้ข้าได้เป็นหยัง หวัดดี หวัดดี อ้าว นี่ลูกผู้ข้า พี่เป็นหยัง บ่เป็นหยังดอก บ่ พี่เป็นหยังคือเป็นคือคนตกใจ บ่สบายบ่ บ่ บ่ เป็นลูก โอ้ย สาคอนบังอ่อน ลูก ผู้ข้าเด้อ ยาย หน้าตายายกับเด็กน้อยสองคนนี้มันคือบ่คือกัน คันว่าเป็นลูก ผู้ข้านี่มันผู้งามกว่าลูก เอาจังซี่ซะล่ะ ถ้าว่าลาวสิเอาลูกลาวมาขายให้นี่ก็เอาซะ พี่เอาบ่ เอาซะ พี่สิให้ลาวหลายปานใดล่ะ ลาวขอเท่าใด 20 ตำลึง ผู้ละ 10 ตำลึงตัวค่ะ ขอซะเถาะ มันเลี้ยงทุกข์เลี้ยงยาก เอา ผู้เฒ่าผู้แก่เลี้ยงลูกมา 20 ตำลึงพุ้นนะ เอา 20 ตำลึง เอาผู้ละ 10 ตำลึงตัว เอาจังซี่ ไปเอาเงิน 20 ตำลึง ค่ะ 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 มาให้เฒ่ายายนี่ซะ เตรียมมาให้ยาย จ้า เด้อ อันนี้เร็วๆเด้อ อยากเมือเด้อ โอ้ย อย่า บ่มีผู้เกลือเป็ดเกลือไก่ให้ อย่าสิไปฟ้าวหลาย ใจเย็นๆ จังสิ เอ้า อ่อนก็สาคอน นี่หยังคือว่า 20 20 เอา บ่เป็นหยังดอก แม่ว่าสิเอาเงินไปซื้อ บัดนี้ว่าอดอ้ออีแม่เอ๋ย ใช่เศรษฐาเฒ่าสังมาคิดพ้ออดีตเก่าแต่คราวหลัง ได้มา ข่อยเนี่ยแม่เงินนั่นเดี๋ยวอยากไป เอาให้ลาวเบิดเลย เอาให้ลาวเบิดนี่ล่ะ นั่นเอาให้ให้ อ่ะยาย โอ้ย ข้าวแต่บ้านนอกระยะยัง เอ้ย ได้ร่วมกันแต่คราวกี้ โอ้ย แน่นอนดาวบ่ตั๋ว มีลูกสองคันคนแท้ชายกับหญิงมาเกิดร่วม อันแม่สิไปซื้อเสื้อผ้า แม่ คน ไปซื้อเสื้อผ้า แม่สิซื้อเสื้อผ้ามาให้ คนน้องหัดแม่นหญิง สิซื้อสาคอนบังอ่อน ปวดหัว หน้าตาพี่ชายเศรษฐากับเด็กน้อยสองคนนี้เป็นหยัง จังใดก็พอเฮาคักๆ พี่ พี่เป็นหยัง เป็นหยัง พี่เป็นหยัง พี่บ่สบายบ่ ไปซื้อเสื้อผ้าก่อนเด้อ ปวดหัวหลาย ปวดหัว ผ้าผมเนี่ยติ ไปหายาฟลอริดอนมาให้ยาพร โอ้ย พอดีตาย มึงสร้างเปล่า เพิ่นคนใดสิมาเอาพวก พี่บ่สบาย ไปเถอะพี่ พี่เขาพักก่อนดาว เดี๋ยว เดี๋ยว ให้อ้ายตั้งหลักก่อน เราสิเจรจากับเด็กน้อยเอง แล้วแม่สิมาเอาเด้อ บัดนี้แม่เอ๋ยแม่ มาคิดเด่นเด้น้อ มาคิดเด่นน้องเมียเขา แต่เขาเอาเออ เด้อ กันปลาทิ้งไว้จังได๋เนี่ย เบิ่งหน้า โอ้ย ชะโลพลนอกลง หน้าตาผู้หญิงเป็นตาซังเนาะ มองเป็นลูกน้อย โอ้ย ของค่อยเกิดเมื่อยใจ แปลกใจแท้ว่าเด็กน้อยสองคน หน้าตา เป็นหยังวะ จังตกมาอยู่กับยายได้ มึงติ มึงมันจ้อง บัดนี้แม่เอ๋ยแม่สิแสดงอาการ ย้านแต่ดาวนั้นละฮู้เขาสิขู่ให้เฮากวง ยายเอ๋ย พี่เป็นหยัง พี่เห็นเด็กน้อย พี่เป็นหยัง พี่นั่งตาสั่น บ่เป็นหยังดอก บ่เป็นหยัง บัดนี้ดาวเอ๋ยดาว ชายเป็นผัวของนางยาสู่สิ่งสั่งสำ คิดว่าเขาสิมาเนาคันเฮือนเขา บางทีก็อาจสิบ่แม่นพ่อเฮาก็ได้ อาจสิเป็นคน อย่าปล่อยแสง ค่ะ บ่เป็นหยังดอก นั่นก็คือ บัดนี้ดาวเอ๋ยดาว ให้นางฮัก ให้นางแพง สมเป็นลูกคันเกิดร่วมอุทรเจ้า อย่านายสั่งเด้อคำ โอ้ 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 โอ้ย โอ้ย น้อยนา โอ้ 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 โอ้ย น้อง ถ้าพี่บ่สบายเข้าไปในบ้านก่อนดาว เราสิจัดการเรื่องเด็กน้อยเอง อ้ายหน้ามืดไปชั่วครู่นึงเนาะนะ ค่ะ แต่อ้ายขอบอกเจ้า ให้ว่าเด็กน้อยสองคนนี่ ซื่อจังใดก่อนนะ ซื่อจังใดก่อบักหล่า บักหำนี่นะ ซื่อป๋อง ซื่อป๋อง ครับ หล่านั่นดิ ป๋องแป๋ง ป๋องกับแป๋ง ไอ้ยา ป๋องกับแป๋งนั่นล่ะ ป๋องแป๋ง ป๋องแป๋ง สาครบังอ่อน สาคร ไม่หยังพี่ ไม่หยัง บ่ เฉยๆ บ่ พี่บวกลบคูณหารหยัง บวกลบคูณหารซื่อๆ ว่าเอาเงิน 20 ตำลึงซื้อเข้าไป มันสิสมดุลกันกลับคืนมาบ่ ซั่น เออนะ พี่บ่ต้องเป็นห่วง พี่บ่ต้องเป็นใยดอกเงินแค่นั้น เพิ่งมันได้สิให้ผมกินข้าวนี่ พี่ เอาไปในบ้านก่อนนี่ เออ อยากกินข้าว หาข้าวหาน้ำมาให้เขากินเด้อ จ้า สองคนนี่หน้าตาแปลกประหลาดเหลือเกิน แปลก บ่ได้ ดาวจะต้องหาเรื่อง